원주 출신 트로트 가수 공훈이 원주시 홍보대사로 위촉됩니다. 공훈, 본명 이상훈 씨는 지난해 트로트 오디션을 통해 인지도를 쌓고 활발히 활동하고 있는 가수로 밝고 젊은 에너지를 갖춰 원주를 활력 있는 도시로 알리는 데 도움이 될 것이라고 원주시는 밝혔습니다. 이로써 원주시 홍보대사는 모두 13명으로 늘었습니다. 원주시 홍보대사는 2년이 임기이지만 시장이 인정하고 특별한 사정이 없을 경우 연장이 가능합니다.